자, 불법 어획물. 쏘가리, 모래무지. 몰라? 다 뒤졌시오. 대농갱이 꺽지. 대농갱이. 꺽지까지 잡았어. 그러고 이것들은 주구야 도와주는겨. 이제 어떻게 못이여. 막 날뛰면 찔렸다서. 그래요. 좋아. 쏘가리 오늘 많이 잡았어. 많이 잡았어. 하나 뒤적해 봐. 뭘 뒤척여. 뭐 이렇지 뭐. 3kg 되겠다. 예? 3kg 되겠어. 안 되겠냐? 아니야. 그렇게는 모르겠어. 야, 어떻게? 야, 그게 꺽지잖아. 아니지. 쏘가리지. 꺽지가 어디 있냐? 쏴고 꺽지 있었다며 배도 낳는다. 내 눈에는 이건가? 아이 비려 씨발. 그리지 그럼. 너 잘못 받는 게 나 다 쏘가리인 것 같다. 아니요, 첫 판에 잡았어. 좋다. 이거 운이 들어가서. 좋다. 그새 먹었다. 응? 그새 먹었어. 자, 여기까지. 그래 여기까지.